โอเคสุดสุดเลยสำหรับตัวจุนไอโม่ต้องออกนี้ทั้งนี้คือยังเรียบลายอะไรจมูกน้องเปลือยมิสซิรีประเภทลูตัวแปดบอกมันจะสาวจุนตัวจุนบอกยังสำหรับอุปเลมันสะสานไปสิรินี่คือจีประเภทอุปเลมุ้ยได้ปลาตะไซลูตะไปให้สำเร็จบอกวิคือชุบหล่อให้ไปสะสมยิ่งขึ้นในเพดบอมป์อุ่นจังตำลังจีทุ่งเชียงหรือก็ประเภทลายอะไรแบบนี้ได้บอมบอมพิจารณาให้ถ้าบาปห่อหรือก็ลายอะไรหรือจีประเภททุ่งสังคือบอมป์อุ่นอาเชอร์โยประเภทอุปเลมเอ็กโยมาตำลังจีทุ่งลายอะไรหรือบอกอยู่บ้านจมูกน้องทงลายอะไรนี่คือเลขาในเปอร์เซอร์บอกว่าคือยังพราวจมูกน้องอีกอยู่ผมเปล่าเลยฮะจมูกน้องอุปเลอใบตักก่อจัดก่อหกแปมใบตักก่อหกแปมจมูกน้องประเภทอุปเลอมอนสเตอร์ซาวน์โมเดลอเมซิรีให้นี่คือยังตำลังชุนอัติชุนบอกยังในกวนโยปีกูให้สมัยโยติจะเลขาในออดกระดังหรือก็ออกแก่ตามบทีมังกรก้าจีเลขาในอาชีพกรรมจมูกนังประเภทลายอะไรนี่คือยื่นใจจนจีปีสรียมีประเภทตลาดจีทงเชียงประเภทก่อหกแปมหากใบตักนั้นยื่นเป็นประเภทคอมรอยตีดได้บอมบอนจังตำลายจีทงซับหรือก็บอมบอนจังตำลายจีทงเชียงใต้จังบ้านสำเร็จโลทุนจังอเมซิรีคือยื่นมีแต่ก่อจมูกนังอเมซิรีนี่วิ่งคือจีผลิตภัณฑ์มวยได้ยื่นลวดได้คลังเหมือนเต้นจีประเภทอัดฉีบตักให้สมัยกันหลายระบบวิ่งยื่นมีสมัยใบตักคือยื่นมีก่อดาวตะก่อหกแปมสมัยในปีปัจจุบันสมัยก่อชุดบรรทัดอุปเลือดเชียงฟูเรนสปิเกอร์ประเภทก่อหกแปมนี่คือจีก่อไม่ได้ทมยังไงให้เชียร์ประเภทอุปเลือดไม่ได้บรรจัยสำเร็จมิดใจมาชุบบาลอ๋อเชียร์บานช่างไงให้สำเร็จสระต้นตามรองติดติดยังมันฟูเต้เอาบอมป์อ่อนสดับประตัวปียืนต่ำหลังหายท่านในปีได้ยืนจะสดับตาสำเร็จไฮสำเร็จโลสำเร็จมิดบริเวณใจมาชุบบากระเบิดนะให้เดี๋ยวสักฮัทพอลเลยก็บานบอมบอมพิจารณ์เป็นอย่างยมชุมวนอุปเลือดอเมซิรีហើយសូមបញ្ជាក់ថាសម្រាប់អំអិចសេរីនេះវាគឺជាអូប្លើមួយដែលទទួលបានការបញ្ចុះតម្លៃពិសេសតែម្ដងសម្រាប់បងបងដែលចង់ទិញនៅក្នុងឱកាសបុណ្យភ្ជុំបិណ្ឌរបស់យើងនេះហើយសម្រាប់អំអិចសេរីនេះលក្ខណៈពិសេសរបស់វាគឺឆ្អឹង frame របស់វាគឺធ្ងន់ខ្រាស់ហើយចេញមកគឺពណ៌ក្រហមចេញមកស្អាតតែម្ដងនៅពេលដែលយើងតម្លើងចូលធុងទៅអាថ្នាំធុងរបស់យើងគឺពណ៌ខ្មៅអញ្ចឹងវាឆ្លោះជាមួយនឹងអាគែមពណ៌ក្រហមរបស់យើងគឺចេញមករំលេចជាមួយនឹងពណ៌ក្រហមហ្នឹងតែម្ដងលក្ខណៈពិសេសមួយទៀតគឺវាប្រើជាមួយនឹងប្រភេទតសៃលូតា8យើងមាន3ទឹកក65យើងមាន4ទឹកក75យើងមាន2ទឹកក5 2ទឹកកន្លះក65ទៀតនៅពេលបច្ចុប្បន្នក65និងក75គឺជាកធំជាងគេនៃអូប្លឺឈៀងអញ្ចឹងសម្រាប់បងបងដែលចង់បានប្រភេទអូប្លឺ MX3 យកទៅតឡើងជាធំជាងដើម្បីឲ្យសម្លេងរបស់គាត់ច្បាស់ចាសសួរថាអូប្លឺក75ជាមួយនឹងអូប្លឺក100វាខុសគ្នាមិនសម្រាប់ក100វាស័ក្តិសមជាងគេនៅពេលដែលបងបងមិនចង់ប្រើធុងសាប់អញ្ចឹងបានន័យថាបងប្អូនត្រូវការសម្លេងឡូវាធ្ងន់ដូចជាប្រភេទបាសស៊ីនស៊ីនបងប្អូនដែលចាប់អារម្មណ៍ហ្នឹងនៅពេលដែលយើងស្ដាប់ទៅសម្លេងសាប់វាធ្ងន់សម្លេងហាយរបស់វាគឺបរិមាណនៃសម្លេងហាយរបស់វាគឺតិចជាងសម្លេងសាប់អញ្ចឹងគេប្រើប្រភេទក100ដូចជា3តក100ឬក៏4តក100ហើយសម្រាប់អាក100ហ្នឹងយើងយកទៅឡើងទៅធុងសាប់ក៏បានដែរអញ្ចឹងបានន័យថាមាន2មុខងារយើងទៅឡើងជាធុងហាយក៏បានយើងទៅឡើងជាធុងសាប់ក៏បានប៉ុន្តែនៅពេលដែលបងប្អូនប្រើជាលក្ខណៈបាយអាជីវកម្មបងប្អូនទៅប្រើមួយធុងសាប់5ទឹកដប់ឬក៏5ទឹកដាច់អញ្ចឹងបងប្អូនត្រូវការអូប្លឺណាដែលចេញសម្លេងមីតមកច្បាស់និយាយភាសាសាមញ្ញមានន័យថាអូប្លឺណាដែលជួយសម្លេងរបស់យើងនៅពេលដែលយើងច្រៀងទៅគឺសម្លេងច្បាស់ថ្លាហើយអត់ប្រឹងអញ្ចឹងការជ្រើសរើសយកប្រភេទអូប្លឺ1265ឬក៏ MX 3ទឹកក65នេះគឺជាជំរឿនដ៏ស័ក្តិសមព្រោះយើងតម្លើងជាលក្ខណៈឈុតអកដងគឺគាត់ប្រើជាមួយនឹងធុងសាប់5ទឹកដប់អញ្ចឹងយើងប្រើអូប្លឺ MX គឺស័ក្តិសមមែនទែនមួយវិញទៀតសម្រាប់អូប្លឺ MX នេះគឺជាអូប្លឺ waterproof អត់ជាប់ទឹកទេអញ្ចឹងមានន័យថានៅពេលដែលបងប្អូនប្រើជាមួយនឹង MX សេរីទាំងអស់នេះសេរីណាក៏ដោយមិនថាជាក65មិនថាជាក100មិនថាជា2ទឹកកន្លះ3ទឹក4ទឹក5ទឹកពេលដែលមានភ្លៀងមកគឺបងប្អូនអត់បារម្ភទេឲ្យចាក់មកស្រឡាញ់ពួកអូប្លឺរបស់វាកណ្ដាស់របស់វាការពារជំរាបទឹកបានល្អទៀតជាមួយនឹង MX សេរីនេះហើយនេះគឺយើងតម្លើងជូនអតិជនរបស់យើងដែលគាត់យករហូតដល់2គូបានន័យថា4ធុងស្មើនឹង8អូប្លឺដែលយើងតម្លើងជូនគាត់នេះគឺសកម្មភាពដែលយើងតម្លើងពួកគាត់យកទៅចាក់នៅក្នុងឱកាសបុណ្យភ្ជុំបិណ្ឌរបស់យើងនេះតាមដងហើយគាត់ប្រើជាមួយនឹងធុងសាប់5ទឹកដប់រហូតដល់4ធុងទៀតអញ្ចឹងនេះគឺជាសកម្មភាពដែលក្រុមការងារ IMO របស់យើងតម្លើងជូនអតិថិជនសម្រាប់យកទៅចាក់នៅទីរំខែរបស់គាត់ហើយជាមួយនឹងឯកទេសរបស់យើងគឺយើងមានជំនាញច្បាស់លាស់នៅក្នុងការរៀបចំលក្ខណៈអកដងអូខេបាសភូមិសាប្រជុំក្រៅខេបែបគួរសាសនាជីវកម្មគឺបងប្អូនអាចមកប្រឹក្សាយោបល់ជាមួយនឹងមេជាបច្ចេកទេសរបស់យើងបានដោយហ្វ្រីតែម្ដងហើយសម្រាប់អ៊ីគុយរបស់វាគឺយើងប្រើ7 50ហើយសម្រាប់សែលរបស់វាយើងប្រើ1រហូតដល់50ដុល្លារ
บอมบอคลาดได้จับรอมดิมูลหาได้ได้ยืมเผื่ออีกุยโหดอมปละฮะให้มูลหาได้ยืมเผื่อเซลโหดตลอดตั้งหลายห้าสิบตลาดได้ซายืมจองเอาไปปลาทุนได้ซายืมจองเอาไปบ้ามันงี้ได้กระลาดบ้าหรือก็กระลาดอีกุยที่ปีเอาไปบินเจนสำเร็จเนี่ยเชื่อมเอาไปฉบับหล่อบอมบอได้จับรอมในปีได้ยืมเชื่อมในตามองค์แก่บันทัดทุกไอ้สำเร็จบอกก็เชื่อมแต่ก็ทูดาราจะมีเยอะก็เชื่อมแต่ทูโอเปเลอร์น้องจะมวยนั่งสำเร็จมีระบบวิจุยสำเร็จยืนในชีวิตในบ้านฉบับหล่อจังคือการเชื่อเรื่องประเภทโอเปเลอร์ก็หกพรำนั่งก็เจ็ดพรำระบบอเมซิรินี่วิจุยจมูกและสามให้ยุบเผื่อซาตันสำหรับจับโอเปเลอร์นั่งตามมาหรอมาบนกี้เมนเพอร์วียังบอกบ้านอัตเต้คือซาตันจังวิจุบหล่อยืนไวคลังคลังคือวิอัดเพย์ปีปัญหาในโครงการระบายโอเปเลอร์คืออัดบรอมติจังสำหรับบอมบอนได้ถือการประพันธ์เซมเซนคืออาจจะต้องทำลิงในคังโขมันได้ยื่นดัดลิงในคังกราวบอมบอนอาจจะต้องนึกเลบิกสายบ้านปีมองผมไปปรักเราดำมองพรามอย่างเงี้ยยืดเพื่อการจีริงรอทั้งไงจังสมัยเจ้าท่าสำหรับประพันธ์ต่างอ๋อคือบอมบอนติงในขณะการนี้บอมบอนนั่งตัวบ้านการบรรจุตำไลจับปีทั้งไงนี้เราดำทั้งไงตีมาภายใบจังบอมบอนจังติงไอเต้ก็มอยพลังไงภายใบนู้บอมบอนนั่งตัวบ้านการโปรโมชั่นบรรยากาศเป็นโจทย์ลำไส้สวายประวัตินะอันนี้คือจะอุปเลอร์อเมซิรีระบอยืมแต่วิมินสต็อปโคติ้งในนั้นกระดาษระบอวิ่งจังบอมบอนอัลบารอมเดออัลบารอมพิการบางยูเตอร์วิ่งโคตรบางท่านตักเตอร์วิ่งโคตรกระดาษโคตรจะม้อยคืออัลบารอมเดอสำหรับประเภทอเมซิรีสำหรับอเมซิรีนี่คือยืมเป็นปีตักกระลักก็หกพรำใบตักก็หกพรำใบบุญตักก็จะพรำใบตักก็มร้อยบุญตักก็มร้อยนังพรำตักก็มร้อยไม่ได้ดุบคือยังมีต่างออกรุปสรีแต่มาลองอุปเลอร์ซองก็มีกับตัวฟูเรนสปิเกอร์อุปเลอร์มือที่จะอุปเลอร์ตลาดจะทงซับหรือก็ทงซังในเมมประเภทกอทมคือกอมร้อยคือยังมีต่างออกให้ยังสมใจและจำได้ดังคลักล่ะสมัยประเภทกอจะพรำหรือก็กอหกพรำบางคนมีอัมพลีทรัมแต่กำลังวัดพรำมวยเรวัตหรือก็พรำเรวัตบางคนอาจลิมามากูแต่เบอร์ซันจะบางคนเผื่อกอมร้อยบางคนเธอมีมินิมอมก็ผมปล่อยวัดลังเลยได้ดับใบออยเปย์เดือยจะตั้งคือวิออกทนออกจังมีในทางสังกันอะไรยังโยวัดทมก็ทมจังอัมพลีหรือแบบยังก็เตรียมที่ยังวัดกระปูได้แต่เบอร์ซันจึงยังความแต่มีอัมพลีทอมมาได้ได้กี่ลูกตัวเตยมาข้างใบใหญ่วัดหรือก็มาข้างปีใหญ่ห้าสวัสดิ์จังบางคนเผื่อบุญตักหรือก็ใบตักก็หกพรำหรือก็เจ็ดพรำบานไอ้บางคนลบโยอุปเลอก็ทมเป๊กก็กำลังอัมพลีหรือแบบยังอัดดอลจมูกนั่งกำลังวัดหรือแบบอุปเลอหรือแบบยังจังไปทัวร์ไอ้สำเร็จออกหรือแบบวิอัดทุนหล่ออันนี้คือชีวบัตรไปสาวหรือแบบยังจังมีในทางการนะเดี๋ยวยื่นจองมาประปอนเพลย์มวยได้ปีรุ่นอ๋อบอมอุ่นเถิดดังปีกำลังวัดระบบอัมพลีบ่อยเยอะจังมีในทางยื่นอาเชอร์เรอโอเปเลอร์ไอเตอร์ชุมนุมกำลังวัดอัมพลีเดี๋ยวยื่นมินเซฟยื่นไม่ต้องดูอัมพลีมาต่อเตะบุบบอมบอมพีเชิญเชิญตะลุบยกขอบโอเปเลอร์หรือขอบอีโก้ทอมปัจจัยก่อนพลิกกระทาท่ากำลังวัดระบบอัมพลีระบบควอตโอบานออดซีคเนียออดเดี๋ยวไปเดี๋ยวโอบานซีคเนียก็จังยื่นมีในทางยื่นอาดัตเตอร์คือวิออกทุนหล่อวิออกสำเร็จมันนายนายกำลังวัดระบบวิทูเชียงกำลังวัดอุปเลอร์คือสำเร็จใช่ไหมเสียลจะมีในท่ายื่นอัดอัดเป็นเจนสมัติเพียบระบบอุปเลอร์ระบบยื่นอัดออฟฟิศสมัติเพียบระบบวิทยุปราบานตรมแต่ห้าหรือก็สายสเปรย์โดยจะเธอไอ้สำเร็จระบบยื่นอัดปิรูอัดทุนละอ๋อจะอันนี้คือจะบอกไปสาวได้จะยื่นนั่งคอนเวอร์เตอร์วิดีโอมือเทียบกับยังนั่งเทสติ้งสำเร็จในบางโฟนสลับจังดังเหมือนในเป็นยังจับโจทงตาสำเร็จระบบวิทย์อย่างไรพี่ผู้ยื่นทั่วรีวิววอดน้องช่วยนั่งอุปเลอร์ยังอดักของทงไงฉันจะไปเด็กขยำจับทงหายตาสำเร็จระบบวิ่งอย่างบิดวิ่งฉันยังสลับต่างอันนี้จังดังมือท่าสำเร็จระบบวิ่งลือเอ็มบัตให้ยำจับจีปีบัตไอบอมโฟนเดียดที่มวยยำจับจีมวยนองบัตรีเมคมวยเทียบยำจับบัตออกกระดองทอมาได้จีบัตขมาอยู่ฉันยังใจบังใจท่าตาสำเร็จอมไอสิริมูลไฮต์ไอได้เก็บเป็นยี่ยมในโครงการดำหลังจีทงเชียงให้ได้เก็บเป็นยี่ยมโครงการดำหลังจีทงซับให้ตาตาเป็นน่ายังกลัวแต่เชื่อเรื่องประเภทกอประมาณให้ดำไหลเวียนประมาณคล้ายดำไปเยอะต่อปลาพระไอ้เต้ยจมูกนั่งอัมพลีเดบอมโอนมีนเสียบต่อแล้วยื่นโชว์ดาวไปต่อเทสติ้งเนี่ยออกเนี่ยอ่านลืมไม่มอง
ចាំមានន័យថាសម្រាប់អូប្លឺអំអិចនេះគឺសម្លេងចេញមកច្បាស់សម្លេងមានបើវាចេញមកច្បាស់ហើយវាអាចផ្ដោតទៅលើសម្លេងលោខ្លាំងពេកពីព័ត៌នេះគេហៅថា full range speaker ដែលវាចេញទាំងសម្លេងមីតនិងសម្លេងលោអញ្ចឹងវាស័ក្តិសមជាងគេនៅពេលដែលយើងត្រឡប់ជាធុងមូនីទ័រធុងហាយឬក៏ធុងឈៀងដែលបងប្អូនប្រើគ្រប់ជាមួយនឹងសាប់អញ្ចឹងការជ្រើសរើសជាមួយនឹងអូប្លឺអំអិចស្រីទាំងអស់នេះវាជាជម្រើសដ៏ស័ក្តិសមជាមួយនឹងផលិតផល ឆ្នាំបាំងភ្នំកងរៃធម្មជាតិយោ
ฉันโดยเฉพาะไว้เด็กจำบานบางแห่งนี่ฉันสมัยนี่คือชีประเภทอุปกรณ์เด็กมีคุณภาพผัวสมัยบางบ้านในจำบานประเทศฟาร์บไทยให้ชีประเภทกระลาลูตไปโดยเฉพาะบางบ้านดังไอ้สมัยอุปกรณ์เด็กบางบ้านติงจมูกน้องบาเวอรี่ในเรื่องทิพย์สามบางยื่นในบาสฉลาดสัตว์ที่มาได้มีจีจานมากนั่งอัดมีนประเภทอุปกรณ์นั้นได้มีตัวผมก่อหลอดตลอดเช็ดแพร่หรือกับใบตักหลอดตลอดก่อหกแพร่ให้จมูกนั่งกระลาลูตไปประเภทอัดชิบตักเลยจังการได้ยื่นปลาปลาอุปเลอได้มีคุณภาพผู้บ่ายในวิทย์เอาในเป็นได้ยื่นถือการเชียงคือสำเร็จบอกวิทย์ช่วยสำเร็จบอกยื่นเอาชุบบะเอาสละเอายื่นยี่สูนในโครงการเพื่อเพียจังการบางไฮบอกยื่นจำนวนอุปเลอไม่สิรินี่คือสมจับแต่ปนังให้สมัยบ่งบองในจังหวัดปัตตภัลได้มีคุณภาพผู้บ่งบองอาเชอร์เยอะอุปเลอไม่สิรินี่เยอะแต่ตำลังจะทงเชียงจะทงมอนเตอร์จะทงไฮหรือก็ทงซับผู้ทงซับยังเป็นแผ่นตะก้อมาร้อยไม่ได้ดุบอาจจะมีบ่อยบุญตักกอมร้อยนั่งใบตักกอมร้อยสมัยตำราจะทงสับชั่วโมงปนอาเชื่อแต่ตามตำราการบ่อยยืมให้แหลกขณะพิเศษบ่อยวิมินท่าสมัยอุปเลอไม่สิรินี่กอมร้อยต่างอ้อใบตักหรือกับบุญตักปีสิรินั่นคือบ่อยปนอาจจะหลังจะทงหายทงเชียงกบันได้ยืมอัดจังสมัยหรือแต่เผื่อทงสับเปลี่ยนยืมจังเผื่อแต่ทงหายมากู้ตายโยสมัยสับทงโดยจีบาซินซินโดยจีอัตโตมาตินประเภท OCF หรือกับ FMC นั่นคือบ่อยปนอาจเผื่อประเภทกอมร้อยบันเทนี้ท่าสมัยสับประเภทจังโดยเฉพาะไว้ดอกยิ้มเธอบางแห่งที่ไรจะแบบดำไหลน้องสเปกบอกวิญญาณปอนเลยน้องไอ้จะบางคนก่อนโอ้ชอบมามันติดมากคือมีอะไรมีขบปีตะกะลาใบตะใบตะกอขบแผลใบตะกอนมาเลยคือมีต่างอ่ะในครั้งในครั้งเลยปอนนั่งยิ้มปอนประตอมนั่งนะจังโอ้มันติดมากคือมีอะไรเลยมีอะไรมีรูปเพียบใบต่างอ่ะจังบางคนกีสูนในครั้งการสมัยเจ็ดติงโอเคเอาคนจะรับจังจำชุดนี้ชุดมวยนั่งไอมอลชุดมวยนั่งประตอมเซมเซนที่ต่างอ่ะเนี่ยบ่าเอาคนจะรับ